ค่ะ สวัสดีผู้ที่กำลังรับชมตุ๊กตาไก่ทองออฟฟิเชียล ตุ๊กตาไก่ทองแฟนเพจนะคะ เฮ็ดดีๆ เพิ่นจะเป็นครอบครัว พี่น้องเอ้ย มาเด้อกำลัง มื้อนี้ลำไกลบักคัก มาลำฮอดสกลนครพี่น้อง ได้รับโอกาสจากอาจารย์มโนศักดิ์ เรืองเดชนะคะพี่น้อง ผู้ติดต่อท่าลำอันลำเพลินเจริญจิตให้หนูนะคะ 49 บาทตลอดชีวิตนะคะ ผู้ห่านี่ก็มาทายแข่งกับกูนะครับพี่น้อง ว่าสิทายตั้งแต่ขึ้นรถพุ้นล่ะพี่น้อง วินทางโค้ง วินทางโค้ง วันนี้ได้มาร่วมงานครั้งแรกกับพี่ตั๊กกี้ นรินทราภรณ์นะคะ ดีใจกับพี่น้องค่ะ แล้วก็พี่ม่อนซีนะครับพี่น้อง พี่ม่อนซี อัน สวัสดีค่ะ สวัสดีค่ะ สวัสดี สวัสดี สวัสดีค่ะ อันว่าอาจารย์เคยบอกกันอยู่ได้ว่ากับพี่ตั๊กกี้ว่า ข้อยสิมาเรียนสารคาม ข้อยอยากร่วมงานกับเจ้าซั่น เราก็เลยว่า อุ๊ย จะมาร่วมงานได้อะไร ฉันเรียนอยู่ราชภัฏอุดรซั่น ไม่ได้ร่วมงานกันหรอก สาระ จริงนะ สวยเนาะ แต่ว่า บัดนี้มันเป็นวงการพี่น้อง บ่ได้ร่วมงานกันตลอด พี่ม่อนนี่ก็หัวจะไม่ได้ร่วมงานกันปีนี้ สวัสดีอาจารย์ จ้า แต่งตัวเลยลูก ปาด ลำเพลินของแท้เลยค่ะ นี่แหละครับ ผู้ต่อท่าลำให้ตุ๊บตับไก่ทอง ว้าว บ่แม่นแฟน เอาสอนฉันด้วย ฉันบ่เคยเฮ็ด ไม่หรอก สอนแล้วนะ ข้อยมัก มักเด้อเอื้อย เด้อ เรามักเกย์เด้อ นี่จะมักเกย์ติ เอ้า บ่มักสายแท้คือแม่ยายหมูบ่ แม่ยายหมูเรามักสายแท้เด้ นี่แหละก็พี่น้องขาได้ร่วมงานกันดีๆ นี่ ตีตัวแท้เสียงจริง ข้อยเกริ่นไว้แล้วล่ะในว่าหั่นว่า แต่กี้ข้อยอยู่ ม.6 เด้ ที่ข้อยทักหาเจ้าน่ะ แมทกันบ่ แมทบ่พี่น้อง หากิน ขา โอ้ย อันหนัวลงติ๊กต็อก คนเบิ่ง 200,000 แล้วค่ะ 200,000 วิวแล้วค่ะ ในติ๊กต็อกค่ะ คนมาเม้นหลายๆ ค่ะ บางคนก็ว่า ทำไมฟอนต์เหมือนกระเทยจังซั่น ก็เลยเม้นตอบ ก็กระเทยลำเนาะ ก็ว่าจังซี่ล่ะ เพิ่นเฮ็ดไว้ดีแล้วเนาะ เอ้ย เดี๋ยวนะ เอาซ้ำแล้วนะ มีอาการ นั่นล่ะแม่ตะกี้นะ ในไส้ในศิลปิน มาเรียน แล้วอันก่อนมาเยือนเนี่ย ตั้งแต่กี้ อัน ข้อยทักหาเจ้าตอนอยู่ ม.6 น่ะ ว่าอัน บอกความเก่าบ่นี่ เออ บอกความเก่า ไม่โดนเลยเนาะ ลูกจะมาเรียนไหนน่ะ บอกเลยว่ามาเรียน มมส อยากร่วมงานกับแม่จังซั่น เป็นบ้าติซั่น ฉันอยู่อันอุดร เชื้ออยู่อันนี่ ฉันได้มาร่วมกันจังได๋เจ้าว่า แม่น สุดท้ายก็ได้ร่วมกันอีหลี แม่โชคชะตาเนาะ รอนานมาก ค่ะ โดนค่ะ เพราะว่าคิดตลอดว่าจะตอนใดสิได้พ้อกัน คือแบบบางทีงานน้องไปจังซี่ ตะกี้บ่ได้ไป ทั้งเทื่องานตะกี้ไปจังซี่ น้องก็บ่ได้ไปจังซี่นะ โดนแฮง ไอ้อาร์มเราก็พ้อกันตลอดเนาะ ข้อยเราเนาะ แต่ว่ากับพี่ตะกี้บ่ได้พ้อกัน เนาะ เสียงไม่ได้ยินเลยพี่น้อง ฝากช่องแน่ ช่องเจ้าน่ะ ช่องข้อยก็เฮ็ดไว้ซื่อๆ เอาลงไว้ซื่อๆ บ่ได้เฮ็ด เพลงไปอัดใหม่ไป หลายหลายหลายอยู่ว่ะ ตีแล้วบ่ได้เอาลงตี แม่น บ่ทันเอาลง สายตาอันกินฟังตลอดยามอาบน้ำ ฟังเสียงลอยแก้วตี เป็นตาแจ่วอยู่ติ จักหน่อยเนี่ย ลำให้ฟังจักหน่อยเนี่ย ว่าลำก่อนเนี่ย เอาไม่ยิน เอาเรื่องอันบาปไผบุญมัน ก่อนได้ล่ะ อะหยังว่านี่ กระแสลมอะหยัง เปิดตูนะ บาปไผบุญมันเนี่ย ถามนิสายันผ่อนไขแสงเบยเบิก กระแสลมพัดตองทิวไม้แกงกล้วย หอมกลิ่นดวงดอกไม้ ใจบ่ซื่นบัดยำจน ปานไฟลนไฟค้าง นั่งนอนแลงเศร้า ให้จบ หัวใจอุกใจเอา อีหยังอีกเนาะ อีหยังเหรอ บ่มีเงิน บ่มีหยังเหรอ นั่นล่ะ จื่อบ่ได้พี่น้องหลาย กอลัมน์นี่หลาย กอลัมน์นี่ม่วนได้แม่ อันปกติเฮาฟังแต่อันหยังก็ มันหลาย อันวงเวียนชีวิต อันห้อยปานดำก็ฟังดูแล้วเนาะ แม่ลำเนาะ เออ แล้วก็อยากฟังอันบาปไผบุญมันก่อนม่วนเด้ข่อยว่า ก่อนโศกจังสิจื่อได้ อันนั้นไง สองมือสองจมเอาลาง ว่าที่กินกลาง ความฝันแม่เลือนลาง เหลือความหวังเข้าแทนที่ สล คือการเฮ็ดลง เอาซ้ำนี่แหละ ปาด สุดยอดครับพี่น้อง สุดยอดครับ เป็นบุญบักคัก โดนๆ เจียดุ อันนี้คือแรกก็ว่าได้เด้อพี่น้องค่ะ ได้พ้อน้อง ตะกี้เอาลิโตนเนาะ ว่าตะกี้ก็เคยผ่านมาคือกัน แบบว่าไม่มีชุดใส่นะ แต่มีคุณแม่เพิ่นเอ็นดูเนาะ เพิ่นก็เอามาให้นุ่งจังซี่ล่ะ ว่าแรกๆ เลยที่ว่าร้องลำเป็น ชุดสีฟ้านะบ่ แม่นค่ะ อันแม่โบเตี๋ย แม่น ตลอดจนซุมื้อนี้ก็ยังเป็นชุดแม่โบศิลานันท์อยู่ค่ะ บ่สิเป็น เพชรแน่นเนาะ ซุมจังซี่ก็ยังเป็นแม่โบอยู่ อันนี้พอจะตัดใหม่ บัดทีนี้ก็เลยขึ้นลิโตนน้องเนาะ แต่กี้น้องว่าเจ้าของก็บ่มีชุด ก็เลยได้เอาชุดน่ะส่งไปให้ สีเขียว สีเขียว พี่น้อง ข่อยก็ยังเก็บไว้อยู่ ลำเพิ่นสีเขียว สวย สวย ก็เลยเอาปันให้กัน ผู้ใดอยากได้ก็มาเอาไปนุ่ง ก็เอาไปนุ่ง ว่าแต่รักษาซอยกัน ข่อยอยากได้เบิดชุดๆ แหละ แบ่งปันกัน แต่ว่าข่อยเป็นผู้น้อย น้อยแบบนิดๆ น้อยเล่นบ้านลืมเลี้ยงเขาพี่น้อง เอา ได้ละทีน่ะ โอ้ หากินง่ายครับเนาะ ค่าตัว 3,000 กันสนิท โอ้ย 79 บาท เฮ็ดได้หลายสิ ค่าตัว นี่เราก็แต่งหน้าให้นี่ ค่าตัวยังมาถือกวนหมูกระทะเถอะ นั่นล่ะ ขอบคุณหลายๆ ครับ ค่ะ เอาแต่งหน้า แต่งหน้าซะก่อน วันนี้สิเป็น คลิปอีเดช รอขึ้นค่ะ รอขึ้นแสดงค่ะทุกคนค่ะ มาในชุดโกโกวาที่หนูอยากใส่นะคะ นั่นพระเอกยุทธนะคะ พระเอกยุทธกำลังไลฟ์สดค่ะ ไลฟ์สดในติ๊กต็อกนะคะ พระเอกของเรา ของหลังติ ไอ้ตามอนสีนะคะ ตามอนแต่งตัวแล้ว แม่ตะกี้ ทุกคนกำลังเตรียมงานนะคะ คนหลายหลาย พี่น้อง ข่อยละตื่นเต้น แม่นอยู่ติ เขากลับคนกลับ คนหลายหลาย แม่ยายมอน แม่ยายมอน คนหลายหลายเด้อมื้อนี้ หลายอยู่ไส เอาอยู่ทางหน้าแม่ ย่างไปบ่ย่างนี่เขากลับเบิดแล้ว เอาเนี่ยมึง ข่อยละ เล่นให้ลมเบิ่ง ข่อยละเล่นอยู่แต่ไลฟ์สดไลฟ์หยัง ข่อยละอยากอายบัดนี้ ข่อยละเขินเด้อ เล่นต่อหน้าคนบัดนี้ ปัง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  ได้ค่ะ ได้ค่ะ สวยค่ะ ขอบคุณน้องตุ๊บตับนะครับ สาวหล่า มื้อ เปลี่ยนโฉมใหม่จากลำเพลินเจริญจิต มื้อนี้เป็นตัวจริงเสียงจริงมากพี่น้อง เป็นตลกสาว ครับผม ซอยมหาวิทยาลัยราชภัฏอุดรครับ น้องตุ๊บตับครับผม ศิลปินรับเชิญครับ ครับ คนโหล คนซื่อ คนโต คนที่ถูกจิตใจนะลูกนะ เจริญ เจริญลูก วันนี้ได้มาร่วมแล้ว